โอตะกอนปีผมตู้ตังไอครบปัตตมบองแคนปัตตมบองรอประกวดจำนวนมาโดยบัพเพยมวยดองแนกมาโดยประปีดองจ่ายตับมาบุญดองลูกคู่ประกวดออยสำหรับจำนวน50ดองประกวดจังกราวแนกกีฬากรจุนจิตไทยได้ประตูกีฬากรจุนจิตไทยสำหรับในขนมตึ๊ดปีบุญวายบังคุมครูตามระเบียบรมเล็กคนครูจิตกลสารบาลลูกกายสำหางมอปีหลับกองโตโตอันตรากรมในประใบขนมตรอมสมสำเร็จมาคุมจูนกีฬากรบังคุมกระหอมกาวร่มจองจำในไอ้กีฬากรบังคุมเพียวตาเกล้าบังคุมบังคุมเพียวมีบอปิสอดอย่างนั้นถึงไอ้ประกูลชิมวยกีฬากรกายร่มจองบ้านบังคุมเพียวมีอายุมาเพิ่มเป็นปีชั่งน้ำจำนวน70กิโลกรัมกับปุ่มงานจับสับมวยมอปีขาดซีสเกตประดิษฐ์จากไทยรอบประกวดจำนวนร้อยมาไพ่ใบร้อยมาไพ่ใบดอกเนี่ยมวยร้อยปราบดอกจ้างดอกประปีดอกสมามวยดอกประตูคู่ประกวดอ้อยสำหรับจำนวน30ประมวยดอกประกวดจังไกรเนี่ยประตูเกลากรมดรุ่งจิตไทยบ้านบังคุมครูตามระเบียบกรมบกบัวจิตกองสารบัลลุพิชัยมอปีคลับซอสสมัยสมสำเร็จสมาคมจูนเกลากรมังกรคิวลูกเสือซอสสมัยGood excellence, ladies and gentlemen. This is Khmer Boxing traditional friends that Cambodians and Thailand will be for their 69 kilogram five round for boxing and 3 minutes of round. Introducing the red corner Cambodians, Karen Chan, with 26 years old, his stage 1 meter and 69. His record is 121 with 107 win, 10 losses, 4 draw, 51.Victories coming by knockout. Introducing the blue corner, loser Saw Somai, 27 years old, and stayed 1m71. His record is 123 with 105 win, 17 losses, 1 draw with 36 victories coming by knockout.ប្រិមត្តទូកាសិកជនយុតិមេត្រីដោយដែរ DJ លើបានជម្រាបនៅលើវេទិកាហើយពីលក្ខន្តិកៈនៃការប្រកួតកីឡាករកែរំចង់ថ្ងៃនេះអ្វីត្បិតតែធ្វើការប្រកួតមែនក៏ប៉ុន្តែការប្រកួតគឺគេបាន3ពិន្ទុដោយស្វ័យប្រវត្តិថ្ងៃនេះគឺជាការប្រកួតលក្ខណៈមិត្តភាពតែប៉ុណ្ណោះបាទតាប៉ុតបង្គោលខៀវនេះលោកសឿសសម័យនេះគឺមកពីឧបនរជ្ជធានីបាទមកមិនមែនមកពីស៊ីសកេតទេតែក៏មកពីឧបនរជ្ជធានីជាប់នឹងព្រំប្រទល់ប្រទេសឡាវឯណោះបាទបាទហើយបបិសារបស់គេ123ដងមកកោខៀវនេះបាទឲ្យតែល្បីតែខ្លាំងមកពីកន្លែងណាក៏ដោយហើយតែខ្លាំងហើយប្រកាសគោះធំវែងការរំចង់សមាគមគ្រប់គ្នាប្រកាសរំចង់ប្រកួតទៅយ៉ាងម៉េចក៏ដោយឲ្យតែខ្លាំងមកទួប្រកួតបាទអ្នកខ្លាំងបានចូលចិត្តបាយជាមួយនិយាយចឹងទស្សនិកជនខ្លាំងក៏ថាយើងអួតតែការរំចង់ទៀតឡើយបាទគេមិនល្អអួតចឹងហើយបាទបាទវាយមិនល្អអួតទៅហើយបាទបាទមានគេថាមុខដូចគ្នាទេកីឡាករទាំងពីរអាកណាកាត់ក្តីគឺអាញាកណាយឹមសកុំយឹមសកុំបាទកាត់ក្តីនៅក្នុងសង្វៀនរបស់យើងចក្រមនេះគឺស្លាប់ពេញប្រាប់ថាត្រៀមខ្លាំងបាទត្រៀមត្រៀម123ដងឈ្នះ105ដងមិនធម្មតាទេជាតិរាជកម្ពុជាថៃទឹកទី1រាវន់ថ្ងៃនេះសម្ដែងរកគួរនេះជាតិគូទី2អង្គភ្លឹកលោកនាងទៀតនេះមិនមែនប្រកួតដណ្ដើមយក3ពិន្ទុទេដែលសារតែដៃគូប្រកួតរបស់ការរំចង់សិង្ហាថោកដល់ពួកជើងធ្ងន់ធ្ងរ21ថ្ងៃទៅហើយបាទមិនអាចជាសះស្បើយបានដូច្នេះក្នុងលក្ខន្តិកៈរបស់សហព័ន្ធកីឡាបដាកម្ពុជាពិសេសក្នុងការប្រកួតដណ្ដើមយកខ្សែក្បាត់របស់ខារ៉ាម៉ៅអនុញ្ញាតឲ្យកីឡាករណាអវត្តមានទេក្នុងជុំលើកនេះជុំទី3ទៅហើយបដាទី3របស់ពួកគេហើយជុំទី1អវត្តមានយើងអាចដូរកីឡាករមកចំនួនបានបាទត្រឹមត្រូវដូច្នេះជួរជោគសិង្ហថងឡើយតែពេលដែលជាអាចប្រកួតប្រាក់បានតរទេបានទេបណ្ដាការនេះបានតែអវត្តទៅហើយការរំចង់ប្រកួតរហមរបស់កម្ពុជាអេរំចង់នេះរំចង់បាត់ដបងការរំចង់121ដងហើយគូរបស់គេ120ដងឡរុគ្រាឡរុកាឡរុកាឌូលការរំកាវផោរុកាឌូលបាទយ៉ាងណារំចង់មកគោក្រហមលោកសឿបកោខៀវហារបាលអ្នកអបធំអបធំបងត្រូវនឹងលើកស្ទួយវិស័យកីឡាបដាក្បាច់ខ្មែរបរាណគ្រប់សម្ដាលើកការពុទ្ធលក្ខណៈអន្តរជាតិអាចរវរចាំបើសិនអត់ទេប្រាកដដៃនេះទៅមុនជើងឬក៏លុះសឿអ្នកប្រកាយឬក៏ចង្គំឡើងវិញដើម្បីធ្វើការប្រកួត
ำล้อมาแต่การรำจังมากันดับในเวงลูกดอกลูกสดำมันมกโอ้ยคงสกิปตุ้งคะแนนอะไรอากะลากอตั้งปีมือมกเสดียงคะแนนรอการนี้กระทำมาคนนั่นลูกครูโซบุธาบ้านในภูมิชัยวันนี้ขัดบริเวณเอามาทำการจังการโมเรียลโอ้โหบ้านระยะต่อสังกุ้งลูกยืมสกอร์มาใหม่เดสนิกจุนตามเกียร์ทางก็โดยในที่นี้ได้คืออัดเบรกในเดย์เกียร์ทางอริบายจังสกอร์มอนจะเจาะเลยเราสบายกว่าฟิลเลยที่เล่นซ้ำที่จอผู้ฟังมองโดนประธานเนี่ยพาจะไปนะความรู้หนังสุดใดนะเลยมองโดนก็มาขายประกันเลยประธานที่คุณไปสักขนาดเจอบาดเจอไปสักบาทก็ชาติเจอเฮ้ยเวียนมาเฮ้ยนี่ก็ฮาระเจ็บไปเฮ้ยจะสบายจีตลาดอย่าดื้อใช่ไหมกับเกียร์พลังเลยครับกำลังเดินประเดี๋ยวเหมือนจอมจับได้จับติ๋วยเอ้ยงงงไม่กระเด็นเพิ่มหัวใจมันไม่ห้าไปด้วยเชื่อของไอ้ยังไอ้ดีได้เชื่อไอ้รูปพิมพ์นี่จูนมองโอ้ดูแกงประเทศตุ๊กนาลองกันเดียวตาจูนบอลลูกเสือจับเชือกบอลกดเชือกเอาเตาช่วยรถช่วยการบอลจังลูกเสือระบายตะลังในอุบลราชธานีมาเรียตาช่วยเลยเอกการบอลจังตัวการเกียร์ปุ่ยเจียวช่วยตัวเองลูกเสือลูกเสือน้ำประมินตะเกียร์ละกอของปุ่ยเจียวน้ำรุ่งตะเกียร์ละกอไอตัวไปดอบัวเจอน้ำจางบัวอะไรเน่บัวเจอบัวเดียดตามจะรอบัวเดียดร่มจางแท้นำมาตรบาร่มจางร่มจางจะเยี่ยมเวียดองกะโลนบาลูกเสือรอกะนายสเงียมประหยัดเรียนกะโลนการจ้องเก็บจับไปใช้มันแดงบ้าโอ้เมียเด็กสักขาลูกเสือนี่ไปพลังงานบ้าลูกเสือลูกเสือได้ประกันคลาบ้ามาร้อยมาไปใบดองประกวดเลยสังเบียมันทอมาดาเด็กใบในขนมแดงยังไงจะโก้ก็ช่วยระบายลูกเสืออย่างนั้นการจ้องมันเทอไอประมาณควอเตอร์บอกกินในสังเบียของมันนี่ตัวแชมป์ต่างมองไปแชมป์ต่างมองไปได้แล้วจะแนะนำที่ใบมองมาพูดคุยกันมาเลยได้ซาอาตาสตาสนับไปจูบมาร้อยพรำชดใบแต่นักแก้จราจรจังมาท่าไปจูบมาร้อยพรำชดใบพนมเพ็งนี่กับนายบอร์มินสก็แก้จราจรบอร์มินจราจรบาบอลกับเล็กบาสนับมาร้อยพรำชดใบแอร์บอลกองกีฬากอไก่รวมจังตัวเตี้ยจำแนกเลือกกีฬากอบังกอลผิวได้กีฬากอบังกอลผิวสำหรับนักนองตั้งตีใบ The winners the red runners coming by knockout